কোনে যাবে গে হাকে গে মা কে জিগল ঢলে হেলে গে हमरे हागल जू लागे ए गल बेसी अच्छा बाबा इसन फाका जगह हाकते का आराम सुली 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 बातास भाले बुझाला जेमन घर पायखाना कन से मन इसन मिस कराय ना और भाले लागलो बाबा हाकते जाए कहां जाबी चल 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 हरदी बाड़ी जा जा हरदी बाड़ी जा कोने जा हाके गेले गे देखे पायखाना जे केने हमको तो हवास मने है अच्छा की का झकला महान के घर पे पायखाना केने पायखाना घर হয় हम तो पायखाना ने हागिला जंगल बाड़ी ना हारे हागिला का जंगल बाड़ी रे हाय এটা হানিকে বংশগত পরম্পরা এটা তো ঐতিহ্য জঙ্গল বাড়ি না হারি হাগিলা জঙ্গল বাড়ি না হাগে লাগতো हम एक नতুন বউ হয়ে हम जंगल बाड़ी हागे जाबो जमींदार के बेटी आला के गे जंगल बाड़ी ना हागी के छप्पा खाट के दिना हागे देवती जे घर खाए से घर हागी गे आना हागी इरा कौन दाल कर गया कथा जमींदार कर बेटी माने का हागे तो नी बेटी तोर बेटा के बियाह देली है नতুন বউ लागे और हम जंगल ना हागे जाबो 10 गो दिन हागे ने देखबाई हां के तो देखता हारे गुलाम कर बेटी आला के जंगल बाड़ी ने हागी तो कने हागी जंगल बाड़ी ने हागा के हानि के दिन काल चल गला जंगल बाड़ी ने हागा के हम दू छेल माग बुढ़िया जाती जंगल बाड़ी ने हागा तो कने हागी तोनी हम तो हम निर्लज्ज है ने पावे अरे का के तीने मन हम सला उतरा नदी कल जाके और हाग के शांति में बाती मन का सुन बाबू हाँ ना कथा स्पष्ट के दो थे आम घर कर पायखाना बनाने पाप से का कहत हूं तर बड़े पायखाना कर हाक तो भला गे कौन आज कथा आगे पायखाना के हाक है ना जे घर पायखाना रहला से का लक्की बास ने कर रहला 7 दिन से हम पायखाना खोज के नहीं पाए और 7 दिन से हम हागे नहीं पाए जंगल वाले ने हाक बेतन ने हाक से फूल जाबे हमारी हागो ने कर बेटा का बात हम खाबो ने को आने खाक लगतो घर ने पायखाने बेसा हम जंगल ने हाक का कहती तो मां जना के तो छटाई तारा हागे नहीं जाय छटाई ना का बदन लेके हागे जा तर बदन लागे कौन आज कथा आगे अपने पायखाना घर लड़म बाप घर जाओ हागले हागे बात ताका ने पायखाना ने बाप हागदा अरे दका तो दवा के याओ हम पायखाना ना हम भागबे नहीं करबे हम यदि हागो तो हम बाप घर जाके हागो पायखाना लागे का कथा के लागे नवा कन्या हागे एक पानी ढाला मुड़ी ने के कने हागे मुड़ी पानी ढाला नवा पुत्ते को जगे काके दोए लागे एगे माया आरी भी तो बाप दिन के सरकार के दोए लागे देखबी ना हमारे को ते पायखाना गाल में हम बाप घर जा मां का कथा सुनी जंगल में हागे जा हम जंगल में नहीं जा हम बाप घर जाके हम बेट तक नहीं गले ए जरा चले जा मायो ठंडा ना बहुले बहुत सारा रहल ले जाते मायो एके बाप तिछे बेटा का प्रश्न के ये ठंडा ने कते रेगल बहु छड़ा रे रे बाप मायो चाय रोली चल जा ताप हम बैग लेके चल जाओ ना जा रे और सुंदर बहू बात होती तोर घर पायखाना में हो और हम तोर घर में होबो ना का चल जा गुलाम कर बेटी दिन घर में से दिन हम आओ ना लेने आओ हाँ ने आग लग तो जा रहा तो नहीं माय बेटा मां मामा कहां गेली मामा गे माय हमार बेटीटा कहां से आले गे कांदले काले काले हम 7 दिन से नहीं है गे मां काले में आता है को सहला है ना किस के रूप में है हमार कुछ नहीं रखा मां पायखाना बिगुड़ 7 दिन से नहीं है गे 7 दिन से पायखाना खोज बनाई कि तू घोड़ा करो पायखाना न खो लागे माय काले पायखाना न के तर बियाह समय जब बियाह जब ले पक्का पायखाना है गोसल खाना है आगे कौन घरे बियाह दे इसमें हमको घर भात नहीं खाए गे किस पायखाना नहीं खाए घरे
তোর ঘর মাই বেটি ঘর ঘরে আলে করে ছাছার ভিতরে খালি ঝগড়াই লাগছে না পায়খানা না খালি ঘর কেন পায়খানা দেখো ওই তো আমাদের যে পায়খানা কেটে লিয়ে নদী পাতা আমার ঘর পায়খানা কেটে কা হলো না বিয়ান করে তারে 1 লাখ টাকা জানে হাঁকতে কা হলো তোর কে যা ও বা আমার শ্বশুর ঘরে পায়খানা নেছে বা পায়খানা বিগুড়াম 7 দিন সে নিয়ে গিয়ে তুই পায়খানা দেখো সেটাতে কাজে ঝাড় লাগতে চলে হবে ঘর আরে ইয়া কে শিখালে হে না 7 দিন এই তোর সামনে কে যাবে তো তা বুঝবি না হাঁকাকে এখন তোর ভাত খাবো কিন্তু আমি এখনো নেবে যাবে আচ্ছা চো চো বিয়ান ঘর যাবো চো দেখি কা হলো বিয়ান ঘর চো Ini alak lagi, piana parate. Pakai pani na muke pani, atau piana ke alak lagi. Mula lagi. ঘরে পায়খানা না খোকা লাগে আমার বেটি কত জঙ্গলে হাগতে পেটাহিলা Tadi ni leserahi ni lagi. Jehel kahila jehel hagap ke, hagap leserahi jadi mana hagap ke. এগে জানি কয় লাখ টাকা লাগতো যে পায়খানা নেই বানাহি জঙ্গলে হাগে যাসলা Lak je. Ege, mai hamar ঐতিহ্য পরম্পরার পয়সা করে কিল। কোন ঢাল মুই কে ঠকনি মুহি, বিজি মুহি, বন্ধরি মুহি, কাকে পয়সা তিনে কিসটা কাকা কিসকে। Ege, mai leserahi jadi kata asiuna ege, ঢাল মুহি, বন্ধরি মুহি, ege. আজকাল কে জঙ্গলে হাগে যায় না গে বিয়া বিয়ান Kahalane. তাহলে তো সিগার হলো গুল করা কা হলো না থামা আস্তা কো ফোনে নিস কর না Haka sinati eta. তে শুনতি তো নিজে নদী পাতা হাগে যাওয়া লাতরি লাজ নে লাগুন না Ege, mamor ta kata asinage. Nejra hamor lagage. Se mor bage, dekage. Tarane nejra hamor na. Je bake dekhe tu tua jana. Hakegale ke abare tite kheza tirge. Eta na kata ke. তে ঝগড়া করতে বা Ege la আগলা নদী পাতা না দেখলা নে লাগুন না ও তো হাসি লাগে Hani na di batay na hagot ni ka karbakara. এগে বিয়ান বুড়ি আমার ভাত দুনে রাহি নেই লাগক নে জানশুন কে দেবে Han kete dekli baba bhagwan. Dekabina no di batay na hagot ja yo ha bhulle ke chalti na. হয় তো পায়খানা বানাবে ইমান তো ছাচার পিছা ঝগড়া লাগে যাচ্ছে আমার তো এখন একটা মরল কর দরকার এমনিতে না লাগে ঝগড়া নিমিটি পায় না করতে ঝগড়া লাগছে ইস আমার বুয়া Baptis ke beta baptis. Bahu kar khali ati ge. Ma ja bahu kar tentu kalra. খবর জানিয়ে বহুয়া ভতিজ কহি মায়া ভতিজ কহি কোনে যে যাব এ জানি পায়খানা বানাবে না হাম বেটি লইকে চল যা Ham paikha bana be na kapil be chili ka karbakara. কয় টাকা লাগতো গে তো পায়খানা বানাতে দর করিলা কয় টাকা Kala লাগতো ka paikha bana be na gara. Lesrai buri mana. Paikha na mana ghare lok kine rahara. আরে মা তুমি শুনান পায়খানা বানালে বলে ঘর নে লক্ষ্মী নে রহিলা Dakabak lak je घर में सुतपा से घर में पायखाना बना बागे. जी ने गंधा ते घाट गले हाथ गल छी गे. এত সুন্দর সুন্দর খাবি না হাম পিতা নে গোথাতে গে Agar jani, ri hai beta ka sambandh leke, takan hagal dekhne, pari ke dawar ne, hagal dekhne, pari. হইজুন আতে আতে তো হাম খুন দেলে কুকুরে হাগল রে না তোরে হাগল রে Ege, hamar hagal ta kukur hagal se te thik rehla. Hamre hagal rehge, ek dapar se bhag dapar ek dapar hoge. না খাই গেছে হাত খাইলে গে পিছে দিকে জানি Atra ne dik khakra jinu kaya. ছি বিয়ান পায়খানা বানাবে না হাম বেটি লাগে ঘর চল যা Ne bana pam ka karbakara. বিয়ান থামা তুমি করে অনেক ঝগড়া ছিলেন এই জানি চুপটিয়াও পুলিশ স্টপ कर दो है गान हम ऐसे मॉडल को बोला कर लिए मॉडल साहब कोई नहीं आवा आना हमार बेटी का विचार कर दो এনে সমস্যাটা না সমাধান করে দাও তো আচ্ছা সবে বুঝলে তনিকর সমস্যা টাকা
আসলে এই যে দ্বন্দ্ব তুনি ল্যাগ হোক গ্রামকের মডেলকে পর্যন্ত বলায় কে লেগে চলে হোক আসলে দ্বন্দ্ব টাকা শুনিয়ে এই সমস্যাটা আমার বেটিয়ে মুখে শুনুক মোড়ল সাহেব। ওর বেটা হাঁকে নতুন বিয়া के কেন 7 दिन হলে আর 7 दिन हम পায়খানায় খোঁজ के नहीं पाए আচ্ছা। তাহলে हम পায়খানা ने হাঁকবে তো কোনে হাঁকবে কহ কোন হাঁকে জঙ্গল না হাঁকে যায় কেন তাহলে নতুন বউ একদম জঙ্গল না হাঁকে যাবে কথা তো ঠিকই কে হোক सुना हारा कथा कहते अरे जुग जुग तेर के जंगल बारी ने है काली और कोई हिस्सा पे भरा घर भीतर पायखाना करबे आ कोई हिसाबे छिगे हगले हगल गम कत काट रहबे हानि আসলে শোনা এখনকার শিক্ষিত সমাজ কেউ কিন্তু পাথার না হাগানি জাতি না আর এখন তুমি হয়তো বা মনে করো থাক যে পায়খানা বেচাতে আমার অনেক টাকা খরচ হয়ে যায় আসলে কিন্তু সেটা নেই এখন গ্রামে গঞ্জে অনেক এনজিও হয় সেই এনজিও টুন্নে কিন্তু নাম লিখওয়ালে বিনা পয়সায় রিংস লাভ দিতে না আর পায়খানা নে হাগে একটা মনে করো যে সুফল হয় যেরকম খোলা মাঠ না হওয়া সেখানে কিন্তু মশা মাছি গিরেলা সেই মশা মাছি আগে কিন্তু খাবার না বেসেলা আর খাবার না বেশকে যে মল ত্যাগ করতি না এবং অবদিন কর এই যে মহামারী ডায়রিয়া কলেরা হবে না তাতে কিন্তু হাসপাতাল বা ডাক্তার খাল গেলে খরচ করতে এই পায়খানা বানাচ্ছে অনেক টাকা কিন্তু খরচ হয়ে যায় এমনও হতে পারে সেকর জীবনও চল যায় অতএব তোহনি যে আগলা ইথির হক আগলা কালচার ধরলে হক সেটা ছড়কে আহক সব মন পায়খানা বেচা হোক এবং পায়খানা ব্যবহার করা হোক होय भला दादा ठीक क्या कथा कहले है आ सपन कर घर कर पचली हरदी खेत को लाखत ना हगे जारे से भला मुकर बाप के भोर नजर देख दला से लाजे कहां जा अपने जा उठाने पाते बेसोने पाते निष्काहने पाते ठुकाने पाते से भला गे मा छिगे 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 भोर नजर भाग देख दला भला বেন কথাটা বুঝে পালো हाय हाय बिया बुझिया पाले ইসন যদি অতুন দেখাবো তুন তো সব মান সমান খাওয়ালে তুমি होय गे क्यालकत पखना ने कबे আর গড়াপ তো যাই হোক পুতৌমান সঙ্গে যেহেতু তহনিকর একটা দ্বন্দ্ব হয়ে যাহান বিয়ানমান সঙ্গে দ্বন্দ্ব হয়ে যাহান তো আওয়া সব মন মিলকে তহনিও পায়খানা বেসাব আর তোর বেটাকে लेके তোর পুতৌকে বিয়ান ভাষে लेके चलाब आ छटकी आओ गे मा टहनिया बहरने हग जबानल भोर नजर देख दफ्तर বহু হাঁকে ছেকে কোন হয়ে যাবে अबियान कना मने ने करबग बियान हानिए तू कथा हत्ते হয় হয় খালি দিওয়ানাকে দেখো আমি হি নাই বাপ के मिलमिश के रहबो আমার বেটি যে তো সারা জীবন তোরে ঘরে रहते हाय बिया हाय मारे से रहबा একলে রহবই आ जावा बियान के ले जा না তো খুশিতে চল যাব না তুই এতে ঝগড়া করলে হয় না अरे हले तो भाले तले हमरो बतार न